హాయ్ అండి, నమస్తే. వెల్కమ్ టు అపర్ణ లక్ష్మీస్ కిచెన్. ఈ రోజు వీడియోలో రోడ్ సైడ్ బండి మీద అమ్మే చల్ల పునుగులని ఇంట్లోనే తయారు చేయబోతున్నాను. నూనె కూడా ఎక్కువ పీల్చుకోవు, చాలా సింపుల్, అలానే చాలా టేస్టీగా కూడా ఉంటాయి. ఇంకా వీడియోలోకి వెళ్ళి చల్ల పునుగుల తయారీ విధానం చూసేయండి. ముందుగా ఒక మిక్సింగ్ బౌల్లో 1 కప్పు వరకు మైదాపిండి వేసుకున్నాను. ఇక్కడ మీరు మైదాపిండి ప్లేస్లో గోధుమ పిండి కూడా వేసుకోవచ్చు. తర్వాత 1 కప్పు మైదాపిండికి 1/2 కప్పు నుండి 3/4 కప్పు వరకు పెరుగును యాడ్ చేసుకోవచ్చు. ఇక్కడ నేను 3/4 కప్పు వరకు పెరుగును తీసుకున్నాను కాబట్టి వాటర్ యాడ్ చేయని అవసరం లేదు. పెరుగు వేసిన తర్వాత టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని 1 టీ స్పూన్ జీలకర్ర, 2 చిటికలంతా వంట సోడా వేసేసుకొని బాగా కలిపేసుకోవాలి. పిండి ఈ విధంగా బాగా కలుపుకున్న తర్వాత మూత పెట్టేసి 1 గంట సేపు పక్కన ఉంచుకోవాలి. పిండి నానేలోపు ఈ పునుగుల్లో కాంబినేషన్గా కేవలం 2 నిమిషాల్లో చట్నీని ప్రిపేర్ చేసేసుకుందాం. ముందుగా ఒక మిక్సీ జార్ తీసుకుని దానిలో 4-5 పచ్చిమిర్చి వేసుకోవాలి. ఇక్కడ నేను పచ్చిమిర్చి బదులు పండుమిర్చి వేసుకున్నాను. తర్వాత 1 అంగుళం వరకు అల్లం ముక్క, తర్వాత 1/2 కప్పు పట్నాల పప్పు అంటే వేపిన శనగపప్పు, టేస్ట్కి తగ్గట్టు సాల్ట్ వేసుకొని 1/2 చెంచా జీలకర్ర వేసుకోవాలి. ఇది ఒకసారి మిక్సీ పట్టించేసుకొని తర్వాత దానికి సరిపడ్డా వాటర్ వేసేసుకొని బాగా పేస్ట్ లాగా చేసేసుకోవాలి. చల్ల పునుగుల్లోకి చట్నీ పల్చగా ప్రిపేర్ చేసుకుంటేనే బాగుంటుంది. ఇప్పుడు ఈ చట్నీకి తాలింపు వేసుకోవాలి. తాలింపు కోసం కొద్దిగా ఆవాలు, పోపు దినుసులు, 2 ఎండుమిర్చి, కొద్దిగా కరివేపాకు వేసుకుని వేయించేసుకుని ఈ చట్నీలో వేసుకుంటే మనకు చట్నీ తయారైపోతుంది. ఇప్పుడు గంట ముందు నానబెట్టుకున్న పిండిని తీసుకోవాలి. కొద్దిగా పులిసిన పెరుగు తీసుకుంటే 1 గంట నానబెట్టుకుంటే సరిపోతుంది. అదే ఫ్రెష్ పెరుగు తీసుకున్నట్లయితే కనీసం 3 గంటలైనా నాననివ్వాలి. ఇప్పుడు నానిన పిండిని తీసుకుని చేత్తో ఈ విధంగా వీడియోలో చూపిస్తున్నట్లుగా కనీసం 3 నిమిషాలైనా బాగా కలుపుకోవాలి. మనం పిండిని ఎంతసేపు వీలైతే అంతసేపు ఇలా ఈ విధంగా కలిపేసుకుంటే పునుగులు కూడా అంతే పర్ఫెక్ట్గా వస్తాయి. చూసారుగా, పిండి ఈ విధంగా పునుగులు తయారు చేసుకోవడానికి వీలుగా తయారైపోయింది. ఇంకా లేట్ చేయకుండా స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టేసుకుని ఆయిల్ వేసేసుకుందాం. డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసేసుకుని ఆయిల్ హీట్ ఎక్కిన తర్వాత చిన్న చిన్న పునుగులుగా వేసుకోవాలి. మరీ పెద్దవిగా మైసూర్ బజ్జీలాగా వేసుకోకూడదు. మీడియం టు హైలో ఉంచి మాత్రమే ఫ్రై చేసుకోవాలి. ఈ విధంగా మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకుని ప్లేట్లోకి తీసేసుకుందాం. అదేవిధంగా మిగిలిన పిండిని కూడా వేసేసుకుందాం. ఇప్పుడు కొద్దిగా ఉల్లిపాయ ముక్కలు వేసుకుని మనం ప్రిపేర్ చేసుకున్న చట్నీతో సర్వ్ చేసేసుకుందాం. ఇవి పుట్నాల పప్పు చట్నీయే కాదండి, మనం రెగ్యులర్గా యూజ్ చేసే ఏ చట్నీలో అయినా సర్వ్ చేసేసుకోవచ్చు. చూసారు కదా, ఆయిల్ కూడా అస్సలు పీల్చుకోలేదు, చాలా చక్కగా వచ్చాయి. మీరు కూడా ఒకసారి ట్రై చేసి చూసి ఎలా వచ్చాయో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే వీడియో కనుక నచ్చినట్లయితే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.